여기는 해양놀이공원입니다. 아쉬움에 4일 만에 다시 왔습니다. 해안도로에 편하게 주차했습니다. 소나무 사이로 가면 시원합니다. 이전 촬영에 꽃이 적어 4일 만에 다시 왔습니다. 행사장까지 조금 더 걸어가야 합니다. 입구 창원의 집입니다. 환영 로고입니다. 배 모양 토기도 있습니다. 통키는 그대로네요. 희망열기구입니다. 이벤트 부스가 있네요. 이전 촬영 때보다 꽃이 더 피었습니다. 색깔도 짙어졌습니다. 자전거도 꽃이 더 피었네요. 캐릭터에도 꽃이 피었네요. 돌고래는 많이 피었습니다. 돌고래 가족입니다. 노란색이 멋지네요. 장어는 활짝 피었습니다. 고거는 아직 멀었네요. 아구는 보기에 좋습니다. 참돔은 떠 있어야 합니다. 흥어부는 보기가 좋습니다. 아기 참돔은 귀엽네요. 돼지가족도 활짝 피었습니다. 보기 정말 좋습니다. 고양이는 조금 더 있어야겠네요. 잠자리는 활짝 피었습니다. 천연여심 다륜대작은 피기 시작했습니다. 이국화는 활짝 피었네요. 공룡도 멋지게 피었습니다. 노란 고추, 빨간 고추입니다. 수박도 많이 피었습니다. 사과는 보기가 좋습니다. 거북이는 아직 멀었네요. 앞에서 본 공룡입니다. 티라노사우루스입니다. 왕자님도 활짝 피었네요. 정말 멋진 모습입니다.
꽃마차는 인기가 많은 곳입니다. 행복의 길 터널입니다. 꽃이 쏟아지네요. 여기도 제법 피었습니다. 하트도 보기가 좋습니다. 여기도 보기 좋습니다. 가장 꽃이 화려한 곳입니다. 피라미드입니다. 배도 활짝 피었습니다. 출구 쪽 아치입니다. 먹거리 장터는 사람이 많습니다. 안쪽에 있는 분수 광장입니다. 정말 시원하네요. 여기는 꽃이 활짝 피었습니다. 귀여운 글이네요. 국화꽃과 어울립니다. 국화작품 전시관입니다. 수상작을 전시했습니다. 전시장 앞에 포토존입니다. 여기가 전시관 입구입니다. 정말 멋진 작품입니다. 멋진 포토존이네요. 여기는 쉬기 좋은 곳입니다. 호수에 빨간 배가 있네요. 해양놀이공원 다리입니다. 주무대는 공연이 한창입니다. 주무대와 전시장 전경입니다. 멀리 국화 전시장이 보입니다. 잠깐 구경해 볼까요? 신이 나서 춤을 추네요. 정말 즐거워 보입니다. 축제장이 들썩거리네요. 다시 찾은 국화축제 이제 볼만합니다. 이어지는 꿀팁도 꼭 챙겨가세요.